ওই আমি কিস্তি তুললাম আটটা দশটা, ওই আমি কিস্তি তুললাম আটটা দশটা, ঋণগুলা সব খিলাফি। বউ মরিলে শিন্নি দিমু রে, কিন্না এক মন জিলাপি। বউ মরিলে শিন্নি দিমু রে, কিন্না এক মন জিলাপি। শিন্নি দিমু গো, তুই মরলে শিন্নি দিমু। মনো রাখিস। আচ্ছা, তুমি তো এখানো বইয়া রইছো, তোমার কিতা কুনু চিন্তা নাই? একটু পরে তো কিস্তির বেটা আইবো, মনো নাই নি তে? আমারে মাতাইস না গো, আমারে মাতাইস না। কিস্তির বেটা আইবো, তোর বাপ আইবো, কেমনে বুঝাইতে তুই বুঝাইতে আমি জানি না। বেটা, তোমারই বাপ লাগে, আমার বাপ লাগতে গেলে গিয়া? বেটা আইলে তুমি কিস্তি দিবা, আমি কিল্লাগি কিস্তি দিতাম? এই, তোরে না করছিলাম না বুলে কিস্তি তুলিয়া গরুটা কিনবার কাম নাই? অখন যে কিস্তি তুলিয়া গরুটা যে কিনছি, গরুটা যে মরছে, অখন তোর কিস্তি তোর কোন বাপে দিব, দিস তুই? তুমি তোমার কোন বাপের বাড়ি থাকি পারো আইনা কিস্তিটা দিও, বুঝছো? আমি অত তো জানি না। কেরে, কিস্তি তেন তুলছিলা, এই সময় তো ঠিক কইছিলা, তুলবার সময় তো ঠিক কইছিলা তুলতাম। অখন কিল্লাগি আমার দোষটা দিলাও? তুই কেরে আমারে গরু কিনাইলে কিস্তি কিনিয়া? কেরে, গরু কিনছিলাম, আমি তো বালার লাগি গরুটা কিনছিলাম, কেরে জানে গরুটা মরিয়া যাইবো গা? তুই যে বালার ঘরর বালা কাম করস গো, তুই বালা করতে করতে তুই আমারে সাঙ্গ তুলতাছস দমকা। ও, অতদিন কুন্তা কইছো না, আর অখন গরুটা মরিয়া গেছে গা দেখি, অখন আমারে কথা হুনাইতাছো না? ওই, তোর বুদ্ধিতে তো গরু কিনছি আমি, কিনা স্যার আজকে এই বিপদে পড়ছি, অখন দিস কেমনে কিস্তি দিতে তুই? ভালা অইছে, আমি বালার লাগি ইয়া কইরা অখন আমি দুষী অইছি। আচ্ছা তে, আমি জানি না, বেটা আইলে কিস্তি কেমনে দিতে আইনা দিও। আমি কিস্তি দিতাম না, তুই দিবে কিস্তি। কিতা ভাই, মনটা খারাপ নি তা? গুনগুনি গুনগুনি দি করতাছুন। না ভাই, আমার মন খারাপ না, মন বালা, খুব বালা। মনটা কইতাছে আমি গান গাইতাম খালি, মন বালার চুটে। তে দেলাইন। কিতা? আজকা তে মঙ্গলবার জানইন না, কিস্তিটা দেলাইন, আমার কিস্তিটা দেইন। কিস্তি? জি। রক্ত কত কইরা বেগ কইতারো নি? বুঝছি না। কই রক্ত কত কইরা বেগ বিহে? ভাই, আমি হসপিটালো চাকরি করি না তো, আমি ব্যাংকে চাকরি করি। হসপিটালো চাকরি করলে আমি কইতা পারলাম অইলো কত কইরা পাউন বেগ। না ভাই, হুনইন। অখন যে একটা তাল লাগছে, আমি রক্ত বেচা ছাড়া কিস্তি দেওয়া আমার কুনু উপায় নাই। তোর ভাই, ইতা কইলে অইবো? ভাবি কই? ভাবিরে একটা ডাক দেইন। আপনারা দি আনন্দের সময় জামাই বউ মিল্লা রিকোয়েস্ট কইরা, "স্যার, দেইন, দেইন, আমার বড় ঋণটা দিলে খুব উপকার অইবো, খুব উপকার অইবো।" অখন ইতা মাতইন ইতা না, ভাবিরে ডাক দেইন। কই গো, আয়, তোর বাপ আইছে কিস্তি দেয়া। ভাবি আইছইন? আরে ভাইজান, আপনে আইছইন? আইছলাম। অন ভাই, ইতা কিতা তালি বালি করতেছে, দেলাইন চাইন, আমি যাইগা। আরে বইন না, পানি খাইন আর বিস্কুট দিতেছি, বিস্কুটটা খাইন, বুঝছইন? ঠান্ডা মাথায় কয়টা কথা কই, বুঝছইন আপনারে? ইতা আমার বিষ লাগে অখন। আপনে যে পানি দেইন, বিস্কুট দেইন, বিষ লাগে। কেরে জানইন নি? আপনে গেছে মাসে কইছইন, "স্যার, আপনার গাড়িতে আপনে বেতন দে, আমার কিস্তিটা চালাই দিলাইন।" গেছে মাসেরটা চালাই দিছি। ই মাসে আইছি, অখন আপনার জামাই জিগাইতেছে, আমার রক্ত কত কইরা পাউন। ই ফাইজলামি ভাই মজা লাগতাছে না? আল্লাহর রাস্তে আমার কিস্তিটা দেইন, নাইলে আমার ব্যবস্থা আমি নিতে অইবো। আরে ভাইজান, কিস্তি তো দিমুই, দুইটা দিন সময় দেইন। ভাইরে, ইলারে 100 বার না করছি বুলে গরুটা কিনার কাম নাই। ইলা আমারে বুদ্ধি দিয়া গরুটা কিনাইছে, অখন তো গরুটা মরছে, আমি কিস্তিটা কই থাকি দিতাম? আরে ভাই, গরু তো কিনছইন বালার লাগিয়া, অখন গরু যে মইরা গেছে গা, ইটা তো অখন আমি বুঝতো না, কোম্পানিও কেউই বুঝতো না। অখন গরুর জাগাত যুদি আপনে মরতাইন, মানে আল্লাহ মাফ করুক, গরুর জাগাত যুদি যে লোন নিছে এ মইরা যাইতো গা, তাইলে কিস্তি মাফ আছে। অখন গরু মরলে তো কিস্তি মাফ নাই, আমার কিছু করার নাই, আমার কিস্তি দেইন। আমি একটা কথা কই, আপনে রাখবাইন নি? কইন। আপনার দুইটা পাও ধরি আপনে আমারে মার্ডার করইন, মার্ডার করি অইলেও কিস্তিটা মাফ করিয়া দেইন। আরে মে ফাইজলামি আলাপ করতেছইন নি, মার্ডার করতাম, ফাইজলামি আলাপ। ওই ভাবি, অখন কিতা কইছে, কিতা করতেছইন অখন? কিস্তি দেইন আমার। তোর অত বড় সাহস, তুই আমার বউর সাথে গরম অইয়া কথা কস। তে কিতা করতাম, বাইফ করতাম নি? তোমার বউর সাথে বাইফ করতাম? কিস্তি উঠাইবার সময় দি টেকাটা সেবদা গইন্না আনছো। একটা টেকা ছিরা আছে নি, একটা টেকা জাল আছে নি? অখন রক্ত বেচন লাগবো, মার্ডার করন লাগবো। বউ আইয়া সুন্দর সুন্দর কথা, ইতা আমার মজা লাগে, আমার লোন দেইন। এর কারবারটা দেখছত নি? আমার বউ, আমি এক জিনিসর দামি দা কথা কইছি না। তুই কুনানের কিস্তিওয়ালার ঘরের কিস্তিওয়ালা, আমার বউরে দামি মারস রে। ইয়া খালি আমারে দামি কইতেছে না, আমার শরীলো হাত দিছে। দেখছো নি কারবারটা? ভাই। তোর অত বড় সাহস, তুই আমার বউর শরীলো হাত দিলাইছত? হুনুন ভাই, আমি একটা কথা কই। আমার রাগ উঠতেছে, আপনে বউরে একটা কথা কইলাইছি। ভাই, আমি দুইটা জিনিস লইয়া সবসময় টেনশন করি, কুন সময় আমার জানটা যাগা, কুন সময় আমার চাকরিটা যাগা। ভাই, চাকরি গেলে এমনে তো ফ্যামিলি লইয়া মরুম, আর যুদি জানটা যাগা তো মরি গেলাম গা। তোর জান যাইবো না, ছাড়ি দেবি, ঠিক আমরা বুঝমু, তুই আমার বউর শরীলো হাত দিতে কিতা রে তুই? আরে আমি, আপনে তুই তুকারি করতাছইন কেরে? ইমন মামলা দিমু একবারে, দুনুটা অখন জেলের ভিতরে আন্দামু। গপ করে তুই তুকার করতাছইন। এই, তুমি অখনই নাটক করো, বুঝছো? বেটা যাতে জাগা। গুনগুনি করলে কাম অইতো না, আমার টেকা দেইন। টেকা ওয়া দিতাম না। যা তুই কিতা করতে করে। একদম। আমি যেটা ব্যবস্থা করমু, মামলা দুনুটারে একবারে জেলর ভাত খাওয়ামু। বালা চিন্তা করি আমার কিস্তিটা দেইন। মা, আপনে আমার জামাইর সাথে ইজ্জতে চিল্লাই কথা কইন কিল্লিগা? না, আমি আপনার জামাইরে চুমা দিমু নে, চুমা দেই আপনার জামাইরে। আমার চাকরি জায়গা আমি আপনার জামাইরে চুমা দেই। এ, কিস্তি দিতাম না, যা তুই কিতা করতে কইলি? একবার আমি কিস্তি না লইয়া যাইতাম না, অখন কিস্তি দিতাম না, যা। ওই মেয়ে, আমার টেক্কা দিলা কেরে? সরকারি লোক আমরা। কিস্তি দিতাম না, যা গিয়া। আমি কিস্তি লই যামু। দিতাম না কিস্তি, যা। আপনে কিতা করতেন করুন। কিতা করতাম বেঙ্কা? নাটক করো, কইছি না। ও মাই গো! ও আল্লাহ, আমার কেলার বাড়ি মারছে। মা, আমি কুম্বালা বাড়ি দিলাম। ও মাই গো, কেডা কোন আনা আছইন গো? আমার জামাই মারা লাইছে গো। এ ভাবি, এ ভাবি। ভাবি, ভাবি। এ, কিস্তি লাগতো না, কিস্তি লাগতো না। ও আল্লাহ গো, আমার কেলা বাড়াই লিছে গো। আমার কেলা বাড়াই লিছে। ও আল্লাহ, কেলা বাড়াই লিছে। ওইসে আর নাটক করন লাগতো না, বেটা গেছে গা। গেছে গিয়া? ও। তাড়াতাড়ি আয়, ঘরো তালা দে, তালা দে। দিয়া বাঘ বাইতে গিয়া। আর নাইলে কিস্তি কই থেকে দিবে দে। বাইর।